สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พ่อดำมากับน้องกันสองคนครับ มื้อนี้ได้เมนูไก่ต้มน้ำปลาครับ นี่ ตัวใหญ่ๆ มาแบบเป็นโตเลยพี่น้องเอ้ย เบิ่ง พ่อดำมันคอขา คอขา แกมทางนี้ครับ เบิ่ง เอาแนวแกมพี่น้องเบิ่งก่อนละเบ้อ ตำบักหุ่ง ตำบักหุ่ง สูตรฝีมือแม่นกครับ เบิ่ง ครกใหญ่ๆ มานั่งกินสองคนเนาะ แม่น มางเลยแม่นบ่ โอ้ เบิดบ่ขาหนึ่งพี่น้อง ขาหนึ่งกันเบิด โอ้ย แบบเปื่อยเนาะ เอาละเบ้อ เอา ต้องห่วงครับ มากับพ่อดำ บ่มีน้ำจิ้มซีฟู้ด บ่เป็นหยัง บ่มีแล้วครับ นี่ กินแต่ก่อนจั่งบอกพี่น้องเฮา คำแรกแหกมานครับ แกมก้นไก่ แซ่บ เอ้ย ไก่ บักหุ่งเพิ่มได้ไหม ระเบิด บักหุ่งเพิ่ม สุดราคา วางครับ เนื้อติดหนังพี่น้อง พอแนวแซ่บบ่ละเบ้อมื้อนี้ เอา ตำบักหุ่งของมักละเบ้อครับ หนัง หนังก้าง หนังช่างกันบ่แม่ ข้าว ลืมจกให้ละเบ้อ ครับ ตำบักหุ่งกับข้าวเหนียว สูตรแซ่บบ้านเฮา แม่นกเป็นผู้ตำ พ่อดำกับน้องละเบ้อเป็นผู้กิน โรยเม็ดกระถินนำพี่น้อง เม็ดกระถินใหญ่ ขาโอ๊ย ปลาเม็ดหน่อยอะ ปลาเม็ดหน่อย หลอนคำเดียวเบิดได้พ่อดำ ต้องบ่เบิดบ่ ช่วงนี้พี่น้องเกี่ยวข้าวครับ อยู่นำท่งเต็มเลย เพิ่นบ่ทันแล้วนา เหลืออีกหลายมื้อ แม่น มื้อใหม่คือสิได้กินอยู่ดอกท่งนา มื้อนี้บรรยากาศสวนปาล์มครับ สุดยอด เบิดบ่ สุดแล้ว เอาปีกมาเอาละ ปีกผู้ละอันเอา เตรียมบิน พ่อดำเอาทางนี้ คอมันได้ไผเดียว กัน มาพ่อดำหักคอจำแจ่วบ่ บ่ เดี๋ยวกันหักก่อน พ่อดำหักก่อน เดี๋ยวกันสิหักทีหลัง ตำบักหุ่งสูตรแซ่บ ไผบ่ยอมแพ้ ไผก็บ่ยอมแพ้ คอ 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 ได้ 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 ไปดึงคอ ไปดึงคอวะ คอมีอยู่ทางนี้วะ เนี่ย คอ กันเอาแต่นี่ เอาหนังมันกับแจ่วแบบแซ่บ ๆ กล้าว่าเบิดบ่เฮา เบิด โอ้โห พุ้นนะ หนัง เนื้อ เป็นเนื้อเลยล่ะเบ้อ เอ้า ทางนี้ เนื้อเป็นหนัง เนื้อเป็นเนื้อ เนื้อไปที่เป็นหนัง บาดำเอามากันเอามาอะ นี่หนังมัน เอ้า ผิวเห็นยังเมื่อ นี่บาดำ คำใหญ่อะ สุดยอดเลยละเบ้อ เอ้า ไผบอกว่าฝนสิตก เมื่อตกเนาะ ว่ามันให้ละเบ้อไปเลยย่างอยู่ คอ มาง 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 อุ้ย แหนเอาเลย จกกับแม่เขา นี่ ยังบ่เบิด บ่มีกลางพี่น้องครับ มีแต่กระดูกครับ คือติดกัน รู้จักว่าแซ่บอีก อ้าว ดำมามา กันคอ วางหนังมันแซ่บครับ พอดำก็ได้อยู่น้อยนึง แซ่บ นี่บาดำ นี่ จะเห็นนี่ เอาเลย เอาเลย นี่ เอาเลยละเบ้อ ไผเห็นต้องเอาอ่ะ นั่น ใส่กับตำบักหุ่ง เผ็ดๆ จวดๆ ครับ โอ้ย ตอนพริก เอ๊ะ พอดีไปกินได้ กินแต่อันนี้ กัด เข้า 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 เข้าเบิดบ่ พี่ ซี้นขาว ซี้นขาวก็ซี้นไก่เลยแหละเบิด นั่น เนื้อให้ บางเนื้อ เป็นหยัง เราจะเอาหนัง หมอได้เกียรติกินถ้อยกันเนาะ พอกันโดน ยังมีตีนไก่อีก ฮะ มาคนละขา ตำบักหุ่งกะแซ่บ ไก่กะแซ่บครับ โอ้ สดก่อนจักบาท ทันสดเลยมัน เฮ็ดได กระดูกมันนะ คลุกเข้าให้เข้ากันเพิ่นว่า ให้พ่อดำมาตอนพริกอยู่บ่นี่ เอา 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 เอานะ ดูดเอาเลย มาใช้กับตำบักหุ่ง บักหุ่งกรอบๆ ครับ กินน้ำ ฮะ สูตรสดบ่ ฮะ สดอยู่ บ่ มา อ๋อ พริก เป็นไง โอ้ย คักเนาะ พอดำปิดติบข้าวได้ เอาเบอร์บ่ทันแฮนแต่ว่าปีกไก่ พอดำคือแฮนแล้ว เอ้า มื้อนี้ครับ ขอบบุญขอบคุณพี่น้องที่เข้ามาติดตามรับชม เป็นกำลังแรงอกแรงใจครับ ให้ช่องฮักนกแชนแนลครับ มื้อนี้ได้บรรยากาศสวนปาล์มครับ ช่วงนี้อยู่นำไฮ่นา ให้เพิ่นเกี่ยวข้าวพี่น้อง กำลังสิแล้วเบิดครับ เมนูตำบักหุ่ง ไก่ต้มน้ำปลาเนาะ ไก่เป็นโตครับมื้อนี้ สำหรับมื้อนี้ครับ ฝากพี่น้องเฮากดไลค์กดแชร์เนาะ ฝากแม่ๆ เอฟซี บัดนี้สิเมือแล้ว ฝากแม่ๆ เอฟซี จะมาติดตามให้น้องดาเบอร์ เอวุ่น เอวาย พ่อดำ แม่นกเด้อครับ ให้มีความสุขความเจริญ เราบ่เป็น ปิดคลิปแบบบ่ ปิดเลยบ่ เอา มื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ ขอขอบคุณครับ